할까요? 네, 아니 뭐 하세요. 자율적으로 하세요. 하세요. 스트레스. 심장 박동 74. 75. 긴장했어. 심장 박동이 올라가고 있어. 너무 가까이 있어. 미녀가 가까이 있어. 더 가까이 가. 내려가는데? 내려가고 있어 많이. 내려간대요. 심장은 그러면 얼만큼 그게 정상치에 가까운 게 몇이 정도 되는 거예요? 심장 사이즈? 아니 이거 숫자 보통 남자는 다 70 달라요? 평균적으로 하는 건데 평균적으로. 그거는 뭐 60몇 에서부터 70 몇 가지, 80 몇 가지 사람의 그 순환 주기가 따라 다르기 심장이 막 때문에 빨라지기 시작했어. 손을 왜 움직여? 똑같아. 답답해서. 변함이 없어요. 참고 있으니까 이게 안 떨어져. 여기서 여기까지 오르막이 있었어. 이제 거의 1분에 45초 넘어가는데도 똑같아. 왜안 떨어지시지 여기는? 이제 내려가는 거고 이제 나중에 얘가 한참 있던 곳에 여기 와야 되니까 89까지 거의 한 45초 이상 했는데. 어지러워. 약간 88까지 떨어지네. 87. 87까지 오, 독하네. 숨 잘 참네. 86, 못 참는 것 같아. 85, 안 떨어지네. 85까지 떨어져. 그렇다면 4까지 떨어졌다. 85까지 떨어진다는 거는 이 정도로 힘든 상태에 되어야 보험을 적용해 주겠다는 거잖아. 그냥 보험 적용받지 마세요. 거의 안, 안 떨어지셔가지고 보험 적용 안 돼. 아까 88까지 떨어졌고 안 되는 것 같은데. 막혀보고 싶다. 아니 그럼 나는 정말 오래 못 숨 넘어가고 나서 이게 보험적용 해주겠다는 근데 뭐 환자들이 70대, 60대, 50대까지 떨어져요. 거의 엄청나게 숨을 위험. 50대까지 떨어진다고? 네, 거의 그거는 시작은 됐다. 죽을 수도 있는 수치거든요. 그러다 위에 그러면- 많이 씹었어. 아, 98. 나 이렇게 수능 모 심장이 빨개지. 환자들이 50대까지 제가 그때 본 사람 중에는 그런 사람도 있었어요. 이거는 검사기가 잘못된 거 아니야? 어떻게 살지? 그런데 아니. 또 우리가 월급이 50% 나온다고 해서 못 사는 건 아니잖아. 살잖아. 좀 비참하게 살지. 아니 어떻게 50까지 떨어져가지고 54까지 내가 봤어요. 이 상담한 그럼 사람. 거의 그 생사를 왔다 갔다 그거는- 하는 정도네. 거기서 만약에 센서가 진짜 희미해지고 탁 넘어가면 그냥 계속 하는 거지. 그냥 계속. 띠. 내가 와 88만 떨어져도 이렇게 사람 답답한데 근데 50까지 이 떨어지네. 선생님 왜 안 떨어지는 거는 뭐예요? 숨을 안 떨어지는 게 아니고 네, 그 좋은 거예요. 그거는. 그만큼 산소 저장 양이 있다는 양이? 거고 그거를 이제 그 사람마다 이 품고 있는 산소가 나 왠지 있지. 심장, 이제 막 심장이 96 막 이렇게 올라가. 99까지 올라왔어. 이 별로 안 떨어지시네요 90. 이거는. 예, 여기는 쭉쭉 떨어지는데 90, 89, 88, 87, 센 분이야. 독한 것이고. 87까지 떨어졌네. 오 독하신데? 오늘의 1등은 윤성민 76? 70. 숨 원래 잘 아니, 참아요. 진짜 박동수 아, 70몇 까지 해녀 떨어졌어? 출신이야? 76? 해녀 와. 출신. 아까 뭐 70까지 갔어. 70까지. 95. 70까지 갔어. 95하고 어디로? 박동수 때. 얘는 박동수고 95. 예, 요거 아까 아, 87까지 80까지밖에 떨어졌어. 안 봐. 그러니까 사람마다 이 버티는 게 이게 다르니까 어떤 사람은 무호흡증으로 그렇게 살아도 버텨 살고 어떤 사람은 해녀하셔도 살고. 되겠는데? 해녀 출신이요. 전복을 따세. 저는 전복 따고 와야 이제는 되겠는데? 자 수영을 못해. 시장담 하셔야지. 저요? 해마야 번역? 아니 저는 진짜 예. 나도 못 오랜만에 참아가지고 너희 심장 박동이 60대 잘 되잖아. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹.